숨을 반복하며 달라지는 내 호흡의 깊이도 느껴보시기 바랍니다. 호흡에 집중하지만 잡념에 자꾸 빠져드는 것은 지극히 자연스러운 것입니다. 그럴 땐 그 순간을 알아차려 담담하게 다시 코끝 숨을 느끼시기 바랍니다. 코끝, 코끝의 마음을 보냅니다. 숨, 숨을 느껴봅니다. 불안과 두려움이 풍랑처럼 쉼없이 다가오면 지금처럼 마치 배가 바닥 깊이 닻을 내리듯이 호흡으로 내 마음을 챙기시면 됩니다. 들숨과 날숨을 타고 잡념이 멀리 흘러갑니다. 고요해집니다. 맑은 내 마음이 보입니다. 아랫배 부풀리며 편안하게 호흡하시기 바랍니다. 숨 들이마시고 후 내쉬고 숨 들이마시고 후 내쉽니다. 들은 감으신 채 가만히 내 마음이 내는 소리를 들어보시기 바랍니다. 나는 내 몸의 주인입니다. 나는 내 마음의 주인입니다. 지금 여기에 내가 오롯이 존재해 평화롭고 고요합니다. 나는 지금 단안합니다. 숨 깊게 들이마시고 후 내쉬며 천천히 눈을 뜨시기 바랍니다. 천천히 눈을 뜨시기 바랍니다. 다음 영상에서 만나요.